알약 여러 개를 한 번에 삼킬 수 있다. 정말 엄살적이라서 못해. 맞아. 오늘만 해도 4개 한꺼번에 잡혔어. 무슨 소리야? 거짓말하지 마. 4개 한꺼번에 잡혔다고 뭘 거짓말을 하는 거야? 야, 깃발 깨지면서 먹고 나. 근데 오늘 차이긴 했어요. 저 형 알약 먹고 소화제 먹더라. 알약 먹고 소화제 먹는 사람 처음 봤어 지금. 내가 소화제 같이 먹어요. 만에 먹으니까 어쩔 수 없지. 먹을 수 없는 거지 그러면.